ই জিনিসটা কারে দেখাইতাম, ও দেখি আরেক ভাই। ও ভাই, ও ভাই, একবার তা সকাল আও রে বা। কিতা অইছে বা, কিতা অইছে? সকাল আও আগে, আইয়া আনলে দেখবায়, সকাল আও। কিতা অইছে রে বা, ইয়া মালিক। ও বা, চাইয়া দেখো রে বা ভাই, আমার গাড়িত তো টিভি লাগাই দিছি। দূর মিয়া, টিভি লাগাইছো তো কিতা অইছে মিয়া? আমি আরো মনো করছি না জানি কিতা অই গেছে মিয়া। পাগলামি না জাগা পাইরাম, যাও মিয়া ইখান থাকি হরিয়া। আদিল গেলা তাইন টিভি লাগাইছইন। আর জীবনে আর বাড়ির নাম ধরতাম নায়। ও বা ভাই, দেখি চাইন, ও ভাই আও। ই বেটা আবার ডাকে কিতার লাগি? কিতা অইছে বা? বগলে দেখি তুমার কাতা বালিশ, কিতা অইছে তুমার? মাতিও না রে বা ভাই, আমারে বাড়ি থাকি আগলা করি দিলাইছইন। আগলা করি দিলাইছইন? ইটা কিতা কও বা ভাই? হে হে, বেটার লগর বেটার বউ কই? ও বা ভাই, তুমার লগর তুমার বউ কই? বউ আবার পাইতায় কই? আমি বিয়া করলে না বউ পাইতায়। দূর মিয়া, তুমি বিয়াও করছো না আর তুমারে আগলা করি দিলাইছইন। তুমারে লইয়া রে বা ভাই, বড় একটা জ্বালার মাঝে আছি। যাও ইদিকে, যাও ভাই, যাও, সুজা যাও। দেখো চাইন কত বড় একটা পাগলামি। দেখো বেটায় ও বিয়াও করছে না, আর বেটায় বিয়া কর তারে আগলা করি দিলাইছইন। যাই হোক, টিভিটা লওয়ায় ভালা অইছে। অত সুন্দর সুন্দর ফুড়িন টিভির মাঝে। হায় রে কপাল, যাইগি টাউনো, সকাল সকাল গিয়া বার করিলাইমু। ই বেটায় দেখি টিভি ওগু লইয়া যার। ও বা, কই যাইতায় টিভি ওগু লইয়া? মাতিস না রে ভাই, যাইয়ার একবার তা টাউনো। আর টিভি ওগু লইছি, আর টিভি ছাড়িয়া আনলে দেখি যে সুন্দর সুন্দর ফুড়িন টিভিত। ও আমি টাউনো যাইয়ার এগুতা বার করিলিমু, বার করিয়া বিয়া লাগাই দিমু। আর তোরে দাওয়াত দিমু, তুই আইয়া খাইবে বিয়া, বুঝছত নি? দূর মিয়া, টিভি থাকি আবার ফুড়িন বার করবায় কিলা? আর ইতা পাগলামি বুদ্ধি তুমারে কে দিছে? কেনে বেটা, এগু থাকি ফুড়িন বার অইতো না নি? আচ্ছা, বুঝছি রে বা, যাও বার করিলাও গিয়া তুমি। দেখো চাইন চাইয়া, অত নাড্ডিলা মানুষ আমি আমার জীবনেও দেখছি না। বাজারো গিয়া কিতা করতাম, সব মানুষ অই গেছইন একবারে শিয়ানা। ও বা ভাই, একবার তো ভাই আর ওয়া। কিতা অইছে বা? 100 টেকা বাংলা অইবো নি তুমার কাছে? বুঝলাম না রে বা, সারা বাজার তুকাইয়া ইলা বললা পাইছি না। আছে বা, ও বা দেও 100 টেকি। ও বা কা দিরাম, অনো কা। টেকাটাও বাক্কা নয়া আছে, ও আমি বার করি। দেখি বা খালি 500 টেকি, এক, দুই, অনো দুই। বুঝলাম না রে বা। ও বা, ও বা হুসাইন, আমি দিলাম টেকা 100, তুমি দেখি 70 টেকা দিয়া যাওগি। আরো 30 টেকা কে দিতো আমারে? দূর মিয়া, তুমি বড় আড়ুয়া মানুষ মিয়া। তুমি আমারে নোট কয়খান দিছো? এখান দিছি। আমি দিছি তুমারে কয়খান? দুখান। দুখান দিলে কিতা তুমার লাভ অইছে না নি? এখান বলন দিলাম আমি। ও বা, ও বা, ওরে বাবা, আমার বাংলা লাগতো না। ও নও তুমার 70, আমারে 100 টেকা দিলাও রে বাবা। বাপ রে বাপ, হুনলাম বাজারো ডাকাতি, অখন দেখি বাগানো ডাকাতি আরম্ভ অই গেছে। 100 টেকা দিলাম, 70 টেকা দি বুঝাইলাম, আমারে বলদ মনো করছে। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স অকল, আসলে আমি দুইটা কথা কওয়ার লাগিও আপনারার গেছে আইছি। আর আসলে ওইটি একটা টিভি আমি লইছি, অনেক টেকা দি লইছি, তো আপনারা দেখলে বুঝবা ই টিভির দাম কত। আর ই টিভিটার উদ্দেশ্য অইলো আপনারারে নতুন বিনোদন দেওয়ার লাগিয়া আসলে ই টিভিটা লইছি। আর আমার ভিডিও আপনারা আগামী পরশু দিন থাকি পাইবা ভিডিওগুলা, নতুন নতুন ভিডিও। আসলে ছোটবেলায় আমরা টিভি দেখাত যাইতাম, তো মাটিত বইয়া দেখতাম 2 টেকা, আর পালঙ্গো বইয়া দেখতাম 5 টেকা। এখন তো ইতা টিভির মূল্যবান কেউ দেয় না, কেনে আতে আতে ছবি দেখিলিয়ার আমরা মোবাইলো। আশা করি আপনারা সবে দেখবা আমার ফানি ভিডিওগুলা। আসলে মেইন কথা অইছে, অনেক ভাই অকলে কমেন্টও কইরা যে আমি নতুন কন্টেন্ট দিতাম, আর অউ নতুন কন্টেন্ট দেওয়ার লাগি অত টেকা দি টিভিটাও লইছি। আপনারারে আসলে ফানি ভিডিওগুলা দিমু, আপনারা আনন্দ পাইবা। আর একটা কথা কইলাম আপনারারে, আমার ভিডিও দেখি দেখি কেউ মোবাইল লইয়া বাথরুমো হামাইবা না। আস্তে আস্তে মোবাইল বাথরুমো পড়লে ইগুর দায়ী কিন্তু আমি নায়। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ, ঈদ মুবারক।